Srangsalo hukbar khlainairokni loan no twiwi Tripura Pradesh Congress Bhavan o kaisa nangkukmani kokthum panda khlaijakha. Manjakha Pradesh Congress ni khukphang Probir Chakraborty no khobwi tei kubun adongrok. Asalni kokthum panda o manjakha kwcham MLA Ashok Kumar Boido no khobwi tei kubun adongrok. Aboni yagulono asalo kok sanani thangwi Tripura Pradesh Congress ni khukphang Probir Chakraborty saka, hukbar khlainairok lakai naharmungo manjujagwi thangkha hwnwi. Bank ni lakairok soi mainani bagwi microfinance ni lakai naharmungo kulukha hukbar khlainairok. Phiyaba tabuk phano hakotorni montri bokhorok Modi ji hukbar khlainairokni lakaino mukup khlaiwi rwjakyakho hwnwi. Hukbar khlainairokni lakaino mukup khlaiyawi se corporate rokni loan no khe mukup khlaiwi rwwi tongkha hwnwi. Abono karwibo Congress ni khukphang teibo saka, Viksit Krishi Sankalp Abhiyan mungwi dalbidal pirmung khlaiwi tongkha hakotor haphang hwnwi. কথা বলে সবকা সাথ সবকা বিকাশের কথা বলে গত ভয়াবহ বন্যা আরেকটা এক বছর অতিক্রান্ত হয়ে যাচ্ছে। পশুপশু সাহায্যের কথা বলছে। আমাদের প্রায় 2.5 লক্ষাধিক কৃষক আর কৃষি পণ্যের কথা বলে তো লাভই নেই। সব মিলিয়ে আর্থিক, রাজ্যের বসবাসকারী মানুষের আর্থিক খুব ক্ষতিগ্রস্ত হয়েছিল। এই বন্যাটাকে যদি জাতীয় বিপর্যয় বলে ঘোষণা করা যেত, তাইলে কৃষক সহ মৎস্যজীবী এবং সকল অংশের বন্যায় ক্ষতিগ্রস্ত মানুষরা তাদের যা ক্ষয়ক্ষতি হয়েছে সেই অনুযায়ী সাহায্য পেত। কিন্তু কেমন সরকার, কেমন কৃষক দরদি সরকার? রতন বাবু কৃষিমন্ত্রী রথে ঘুরে ঘুরে কৃষকদের কল্যাণের কথা বলছেন, অথচ মোদির কাছে এই দাবিটা জানাতে পারেননি যে এটাকে জাতীয় বিপর্যয় ঘোষণা করা হোক। কারণ বিগত 50 বছরে এত ভয়াবহ বন্যা আর এত ক্ষয়ক্ষতির কোনো নজির নেই। সেই জায়গায় কৃষকদের, শুধু অন্যদের কথা বাদ, কৃষকদের সাথে সাহায্যের নামে রসিকতা করেছে। কৃষকরা আন্দোলন করে আজকে এটাকে আর মনে রাখতে চাইছে না, এটা নিয়ে আর ভাবছে না, ওটা একটা ধরে নিয়েছে। এটাই এই সরকারের আমলে তাদের ভবিতব্য। নানা কথা বলে। এই আজকে তো বন্যায় ক্ষতি হয়েছে, উল্লেখ করার চেষ্টা করছি। হ্যাঁ, আমাদের প্রায় সব কয়টা জেলা ক্ষতিগ্রস্ত, সবচাইতে বেশি ক্ষতিগ্রস্ত হয়েছে এই যে অতি বৃষ্টিপাতের ফলে সবচাইতে বেশি ক্ষতিগ্রস্ত হয়েছে পশ্চিম জেলা, খোয়াই, তারপর আপনার উত্তর জেলা, ঊনকোটি, এই সমস্ত জেলাগুলো সবচেয়ে বেশি ক্ষতিগ্রস্ত হয়েছে। এদের কৃষি জমি একটা বিরাট অংশ জলের তলায় চলে গেছে। এমনিতেই খরার সময় সেচের ব্যবস্থা না থাকা, বড় বড় কথা বলছেন, আধুনিক প্রযুক্তির প্রয়োগ করা হবে, সেচের মেশিনগুলি তো চালু করার ব্যবস্থা করে উঠতে পারেননি। 7 বছরে 75 শতাংশের বেশি সেচ অচল হয়ে আছে, কার্যকরী কাজ করছে না, নষ্ট হয়ে আছে নানা কারণে। কোনো সময় সচল হলে পরে বিদ্যুৎ অচল হয়ে যায়। দুটোই কৃষিমন্ত্রীর দপ্তর, এমনতর অবস্থা আছে। এছাড়া আরেকটা গুরুত্বপূর্ণ বিষয় উপস্থিত না করে পারছি না। আমাদের সীমান্তের যে কাঁটা তারের, এই কাঁটা তারের বেড়ার ওপারে এখনো প্রায় 500 কানি জমি, কৃষি জমি অনাবাদি হয়ে পড়ে আছে এবং সেখানে মানুষ বসবাস করছে। 10,000 মানুষ, 10,000 পরিবার বসবাস করছে। সেই মানুষগুলির অবস্থা একটা ভয়ঙ্কর অবস্থা। মোদিজি আর তার শক্তিশালী স্বরাষ্ট্রমন্ত্রী অমিত শাহ আমাদের রাজ্যে অবৈধভাবে বাংলাদেশ বাঁধ নির্মাণ করে। বিলোনিয়া বাঁধ নির্মাণ করার ফলে কি পরিমাণ ক্ষতি হয়েছে, যে এই খালি বর্ষা নয়, বর্ষার আগে 250 কানি জমি জলের তলায় চলে গেছে। Abono karwibo teibo kok sulsamung rwkha Modi haphang hukbar khlainairokni puitono swbaikha hwnwi. Hukbar khlainairok protest khlaimani bisani yagulo phano kok rwmani kokno narwkliya hakotorni Modi haphang. Aboni bagwino haino hai hukbar khlainairok hakotor gwnangwi protest khlainani nangkha hwnwi. Rajakhor Agulini simi Omitni kokthum, Chini Khorang.